আসসালামু আলাইকুম, কিতা খবর সকলর? ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা খুব বেশি ভালা আছি। আর আপনারার লগে অনেক স্পেশাল একটা দিনর ভ্লগ শেয়ার করাত আইছি। আশা করাম আপনারার গেছে আমার আজকের ভ্লগটা অনেক বেশি ভালা লাগবো। আর সকাল সকাল ঘুম থাকি উঠে এক কাপ গরম গরম কফি এখন আমার লাগি বানাইরাম। একটু পরে বিয়াত যাইতাম, এখন বাজের ঘড়িত 6টা। সবাই এখনো ঘুমো রইছইন, জাস্ট আমি উঠিছি, উঠিয়া আমার লাগি ফার্স্টেউ মুখ ধইয়াউ ফ্রেশ অইয়া কফি খাইয়া একটু ঘুমর ভাব কমাইরাম। এনে রাত্রেও ঘুম অইছে না, প্লাস একটু পরে অনেক লম্বা জার্নি অইবো। তো কই নিজে একটু ঠিকঠাক অই যাই, এন্ড বাকি যেটা কাম কাজ আছে ওগুলা করিলাই। আগর দিন রাত্রে আমি সব কিছু মোটামুটি অর্গানাইজ করিয়া বা করিয়া রাখি দিছি, কিতা কিতা লাগবো না লাগবো। তো এখন আমি আমার আউটফিট এন্ড আমার জুয়েলারি, বিয়ার দিনকুর সকালকু মানে আমি কিতা কিতা ফিনতাম ওগুলা সেটিং কররাম। তো রাত্রে ওলা বা করিয়া রাখি দিছিলাম, সেটিং করিয়া যেটা যেটা ফিন্দিমু। তো জুয়েলারি আমি নিউ করি তেমন কিছু কিনছি না, ঈদর কিছু টুকটাক আরও আগের অনেক আনপ্যাক করা আমার জুয়েলারি। আমি আসলে আপনারা লাস্ট কদিন থাকি দেখছইন তো আসলে সময়ও করা যায় না বা কোনো একমাত্র পার্টি উটি জুয়েলারি ফিন্দা হয়। সো আমি আমার টুকটাক সিম্পলর মাঝে যেটা যেটা আছে ওগুলা ড্রেসর লগে যায়, ওগুলা আর কি আমি বাকরিয়া রাখি দিরাম। অ্যান্ড আলিশা আর জিবরান আনাবিয়ার আউটফিট বাকরিয়া রাখছি, তারারে আমি এখন ফিন্দাইতাম না। তারা যেহেতু গাড়িত long time journey, normal কাপড় ফিন্দিয়া যাইবা, আর আমি ওগুলা একটা ব্যাগো করি লইলিমু। দেখা যাক যে মানে নামিয়া হারলে তারারে একটা ব্যবস্থা করমু। তারা তো ছোটো মানুষ আছে, ফটফটে ফিন্দানি যাইবো। সো আমি এখন এক সাইডে রাখি দিলাম তারার কাপড়। আর আগর দিন রাত্রে আমি সব কিছু, যেহেতু আমরা 2 দিনর লাগি বারাইমু, আমার, আলিশার আব্বুর, আনাবিয়া, জিবরানর সবর আলাদা আলাদা কাপড় লইছি। অ্যান্ড আমার আউটফিট, এক বায়দি আলিশার আব্বু, তারাও রেডি অইরা অ্যান্ড ব্রেকফাস্ট কররা। আর আমার তো আর রেডি শেষ নাই, আসলে বিয়াত বারইতে অইলে পাগল অই গেছি আমি। আসলে অনেক তাড়াহুড়া করিয়া রেডি অই গেছি সিম্পলর মাঝে। আর সব কিছু সিম্পল রাখার চেষ্টা করছি, যেহেতু আমি বাচ্চান্তর মা। আমরা রেডি অই গেছি। আলিশা, আনাবিয়াও কান্দের আর উড়াতাড়া করি রেডি অই গেছি। তাড়াহুড়া করিয়া অলরেডি ঘামি গেছি, ঘামা স্টার্ট অই গেছে। রেডি অইলাম, আর দেখা যাক, আল্লাহর হাওলা করিয়া বারাইছি, 3 ঘন্টার জার্নি কিলা অইবো। শেষ প্রস্তুতি, আলিশার আব্বু এ সবটা দেখরা। বানি, তা বুঝতা না। আলিশার আব্বু, রিয়েলি তোমার সুন্দর লাগে, তাহলে জার্নি। ওই বিসমিল্লাহ করিয়া আমরা বারাই গেলাম। আর বিয়ার উদ্দেশ্যে রওয়ানা বার্মিংহাম থাকি হোয়াইটচ্যাপেল। ওকে, হোয়াইটচ্যাপেল পড়ছে সেন্টার। তো Birmingham two Whitechapel journey আপনারার লগে শেয়ার করমু। আমরা যাইরাম তালই ঘরর বইনর বিয়া খাওয়াত, ready and go নাও। আমরা কত সময়? 2 ঘন্টা 45 মিনিট, না নি? কত কম সময় লাগি যিবো নি? 2 আওয়ার্স 45 মিনিট। তো বিসমিল্লাহ করিয়া আমরা, আল্লাহ, আমার হুরুতাইন তো লগে অইয়া চিল্লাইরা, আপনারা তো এমনিও বুঝরা। বিসমিল্লাহির রহমানির রহিম। আল্লাহ, তারারে এক মুখে ডেকে যাইতায় নি। মেলি যাইরা। আরো, আরো অনেক যাইরা, যার যারির গাড়িয়ে। এক গুরু যাইরা, তাইন তাইন, নইলে গিয়া ট্যাক্সি করিয়া 12 সিটা গাড়িয়ে। আর আমরা আমরার গাড়িয়ে যাইরাম। সো, আমরা হকলতায় বার্মিংহাম থাকি যাইমু। প্রায় কতজন মানুষ, আলিশার আব্বু? 15 জনর প্লাস আছে। 20 জনর মতো আমরা যাইরাম তালই ঘরর বইনর বিয়া খাওয়াত। এখানে তাইন তাইন সব, আমার সুন্দর লাগের নি? আলিশার আব্বু, আমার সুন্দর লাগছে নি? খালি হাসি উঠের, কিলা সাজিছি, তাড়াহুড়া করি নাকে মুখে। মাত্র লন্ডন আইয়া হামাইছি, আর বেশি সময় লাগতো না, আর আছে 41 মিনিট। আর আমরা দেখি এর ভিতরে একটা ব্রেক নিমু না নি, ব্রেক নিয়া আলিশা এন্ড আমরা নর্মালি যে একটু সেটিং হইমু, দেন আমরা যাইমু সেন্টারো। লন্ডনের বাড়ি সুন্দর না বার্মিংহামর বাড়ি সুন্দর? একদিন পর লন্ডন আইলাম আবার এগেইন, 2 বছর পরে না নি? লাস্ট তো বাংলাদেশ থাকি আইতে সময়। ওয়াও, আলিশা আব্বু, তোমার যে সুন্দর লাগে, নাইস লাগে। তাহলে ঘরর বইনর বিয়া খাওয়াত মানে এরার অবস্থা খারাপ। একটু আগে চাচায় ফোন দিছইন, চাচা আর দুলাভাইয়ে, তারা তো আমরার পিছর গাড়িয়ে আর কি, তারা টেস্কি আইরা। তো তারা আটকি গেছইন, এখানে একটা গাড়ি অ্যাক্সিডেন্ট হইছে, কইরা যে হয়তো বা half an hour লাগবো ছুটতে ছুটতে। তারা অলরেডি 15 মিনিট পাস হই গেছে, জামর মাঝে আছইন। তো তারা আইতে আইতে লেট হই যিবো। আমরা তো আলহামদুলিল্লাহ, আমরা খালি, আমরা পাস দিয়া আইছি অনো অ্যাক্সিডেন্টর সময়। নারায়ণী লন্ডন বাস আর বাস। WhatsApp. WhatsApp. In 200 yards, turn right onto Commercial Road, A13. এমন একটা সিচুয়েশন, মাতিয়া লাভ নাই। সামনে দি জাম লাগি গেছে গাড়ির। আলিশার আব্বু গেছইন গিয়া দেখরা। ইটা করিও না, ইটা করিও না। আলিশার আব্বু বারাইয়া দেখছনি সেটিং করায়। অত সময় বারাইলে আরো আগে গেলাম কেনে। ই বেটা এগু মাঝখানো আটকি গেছে, ও বাই দিয়া আইয়া। আর যাইতে পারের না। ইয়ার ও প্রবলেমও লাগে অত সময় থাকি, ওর আটকাইয়া রাখছে। ইস্ট লন্ডন মসজিদ। আমরা মাত্র গাড়ি থাকি নামছি, আমার লাল দুই পরি, লাল পরি। ইয়েস। ইবায় যাইও না। জিবরান দেখি, one second, wait. এখানে। আব্বু দিছেন? ওয়াও, আমার পরি দুইটা, লুক, লাল পরি। আমরা গাড়ি পার্কিং করি, আলিশা, আনাফিয়া আর জিবরান আর আমরা মোটামুটি সেটিং হইয়া মাত্র আমরা আইছি লন্ডনো, আমরার গন্তব্যস্থলে আর মাত্র 1-2 মিনিট বাকি আছে সেন্টার যাইতে যাইতে। তো একটু জাগা আটিয়া যাওয়া লাগবো আর একটু, বেশি না, 1-2 মিনিটর দূরই আর কি পার্কিং করিয়া, গাড়ি পার্কিং করিয়া আমরা যাওয়ার উদ্দেশ্যে রওনা আর কি দিলাম। এখন আস্তে আস্তে আর যাতায়াত সেটিং, যেহেতু 3 ঘন্টা আমরা গাড়িত আছলাম, অনেক কিছু আনসেটিং হই গেছে। আর বইতে বইতে একটু সময় ভালাও লাগছে, বেশি খারাপ লাগছে না। এখানে 2 আওয়ার 45 মিনিট গফে সফে গেছে গিয়া। আর আনাবিয়াও তেমন কিছু করছে না, তাই ঘুমো আছিল, বাট বাদে লাস্ট টাইমে উঠিছেন, তানরে ফ্রেশ করলাম, কাপড় চেঞ্জ করলাম, জিবরানর কাপড়, সবাই এখন আমরা হলর ভিতরে হামাইরাম। আর অন্য মাঝে এখন আত্মীয় স্বজন এখনো কেউ তেমন আইছেন না, জাস্ট আমরাও ফার্স্টে আইছি। আওয়ার পরে সকলর লগে পরিচয় হইরাম, দেখরাম। তো মামার ঘরর বইন দুইটা, তারাও খালি আর আমরা। সো তারা অইলা গিয়া কইনার বইন, আর আমরারে বরণ কররা, আর কইনা এন্ড ফ্যামিলি সব। এখনো কেউ আইছেন না, হলো আমরা জাস্ট আরো এক দুই ফ্যামিলি। আর এখন আমি আমার মামার, আমরা মামারে দেখাইমু, তাইন লন্ডন আইছন নিউ স্টুডেন্ট ভিসায়। লন্ডন আইছন কয়দিন হইছে। সো তালইঘরর ভাই লিগেল আছন, ইনশাল্লাহ নেক্সটে তালইঘরর ভাইর বিয়া খাইমু। এন্ড ওকে, আজকে আমি চেষ্টা করছি লন্ডন টু হোয়াইটচ্যাপেল আমরার জার্নি অ্যান্ড কিছু টুকটাক জিনিসগুলা শেয়ার করবার। আর ভ্লগ যে লম্বা অই যায় কইতে আর আমরা জার্নিটা জাস্ট একটা পার্টে শেয়ার করিলাই, অ্যান্ড সেকেন্ড পার্টে আপনারার লগে বিয়ার স্পেশাল মুহূর্ত শেয়ার করমুনে। কথা অইবো নেক্সট ভ্লগ। আল্লাহ হাফিজ।